แม่เลี้ยงแสงล่าก็มาแล้วครับ ปี้น้องปงตำนะครับ บ้านต้าตวยนะครับ มากั๋นหลายบ้านหลายจอง ปี้น้องมิตรอรัญตวยนะครับ มากั๋นหลายนะครับ วันนี้จะเอาละอ่อนน้อยซอเหียก่อนนี่แม่ เอาแนะนำตั๋วเหียก่อน เป๋นใผลูกไหนมานี่ครับ สวัสดีเจ้า น้องจื้อเด็กหญิงสุภาดา แก้วฟั่น จื้อเล่นจื้อน้องเจนนี่ มาจากโรงเรียนฉือจี้เชียงใหม่ จั้นประถมศึกษาปี๋ตี้ 5/1 วันนี้จะมาซอเรื่องหลานสอนปู่เจ้า เอารอตางด้านเครื่องเสียงสักกำนึ่งนะครับ เดี๋ยวได้ฟังแน่นะครับ ก๋านจ๊อยก๋านซอ เดี๋ยวเอาละอ่อนซอเหียก่อนได้ไหมเนาะ เอ็นดูมันด่ะ ครับผม จะได้นอกเสียแต่บุญกับกรรมตี้จะเป๋นเงา ปู่ลุกมาเมื่อเจ๊าหื้อได้ใส่ข้าว ปู่จ๋ายามเมื่อจะไปวาไปวัด ข้าวตอกดอกไม้บ่ต้องเซาะหา หมู่ลูกหลานเขาจะตกแต่งดา เอาจากบ้านไปส่ง ยามเมื่ออี่ปู่จะไปนอนวัดนอนวา จะไปกึ๊ดหานาหาโต้ง มันเป๋นศีลหลายเล่นก้านโก่ง กั๋วมันผิดศีลผิดธรรม ยามเมื่ออี่ปู่จะไปวาไปวัด อย่าได้แจ้งลูกด่าหลาน กั๋วมันเป๋นบาปซ้อนกรรม มันจะผิดศีลธรรมอี่ปู่ ขอบคุณเจ้า ตี้เปิ้นเป๋นนักปราชญ์อาจ๋ารย์ ป้อน้อยป้อหนาน ตี้เปิ้นควรฮู้ อันนี้มันเป๋นเพลงหลานสอนปู่ ตี้มาฮู้จักศีลจักธรรม ยามเมื่อข้าเจ้าจะว่าไปนัก ก็กั๋วเป๋นบาปซ้อนกรรม ขอหื้อปี้น้องได้จื้อได้จ๋ำ เอาศีลห้าข้อเสียก่อน บ่ว่าหนุ่มเฒ่าปานกลาง บ่ว่าทารับเด็กขา ละอ่อนฝ่ายเบี้ยผู้ข้า น้อยหม่อนปี้นี้จักใค่ขี้ยา อันนี้เป๋นเพลงศีลห้า ขอหื้อปี้น้องจ้วยกั๋นฮักษา หื้อหมั่นไปวัดไปวา จับศีลกิ๋นตา